0946626935 ได้ทุกวัน ก็เป๋นส่วนงานบุญงานกุศล ทอดผ้าป่าสามัคคี คณะญาติธรรม จากส่วนกลางและก็จังหวัดสุรินทร์ เพราะโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายก๋านเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ทั้งนี้โดยก๋านนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป๋นประจ๋ำทุกวันพุธ จาก 10 โมงจ๋นเถิง 11 โมงโดยประมาณ ทั้งนี้ อาตมาภาพสามเณรทรงพงษ์ นั่งดำเนินรายก๋านอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104 ของวัดฝายหิน ซึ่งตางวัดฝายหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี และเจ้าอาวาส ก็หลายปี๋ดีนัก ตี้นั่งดำเนินรายก๋านอยู่แบบนี้ เพราะฉะนั้นญาติโยมหุ้นส่วนธรรมตังหลาย อาตมาภาพมานั่งอู้นั่งจ๋า เป๋นเปื้อนเป๋นป๊อง ในยามโควิด ในยามเหงา ในยามตี้ศรัทธาญาติโยมบ่ค่อยได้ไปไหนกั๋น ส่วนมากจะบ่ค่อยได้ไปไหนกั๋น โดยเฉพาะต๋อนเนี้ยก่ำลังใก้จะเตี้ยง ก่ำลังกวาดกะล้างกางขว้าง กิ๋นข้าวกิ๋นป๋า ทำกับข้าวกับป๋า หื้อลูกหลานตันเต้าได้กิ๋นกั๋น อาตมาก็มานั่งอู้นั่งจ๋าหื้อญาติโยมฟัง โดยเฉพาะพิเศษอย่างนึ่ง นั่นคือเอาธรรมะมาอู้หื้อญาติโยมฟัง ธรรมะต้องฟัง ฟังแล้วนำไปประพฤติปฏิบัติ มันถึงจะดี ถึงจะมีผล เช่น เฮาบ่สบาย ใผจะกิ๋นยาแตนเฮา เฮาก็บ่หาย นอกจากเฮากิ๋นเอง เฮาบ่สบาย เฮากิ๋นยาเอง เฮาก็ถึงจะหาย เช่นเดียวกั๋น ธรรมะต้องนำไปประพฤติปฏิบัติ อย่างน้อยๆ เรื่องของศีล เพราะฉะนั้นญาติโยมตังหลาย สิ่งแรกตี้กึ๊ดไว้ตั้งแต่แรกจ๋นเถิงวันนี้และต่อไป นั่นคือก๋านตอบแตนน้ำจิตน้ำใจ๋หื้อกับศรัทธาญาติโยมตังหลาย พระเถรเณรน้อย พระสงฆ์องค์เจ้า โดยเฉพาะอาตมาภาพ บวชมาได้ 30 กว่าปี๋ 36 ปี๋ บ่มีหยังจะตอบแตนน้ำจิตน้ำใจ๋หื้อกับศรัทธาญาติโยม นอกจากก๋านไหว้พระสวดโยโกะเฮา แล้วก็เอาน้ำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อญาติโยมฟัง มีแค่เนี้ย ญาติโยมตังหลาย แนะนำหื้อญาติโยมฟัง สถานีวิทยุแต่ละสถานี FM 92.25 ตางวัดป่าแดง ก็มีวันเสาร์วันอาทิตย์ 6 โมงเมื่อแลง ตางท่านพระครูเจ้าอาวาส เปิ้นได้บรรยายธรรมะในรายก๋านร่มโพธิ์ ออนแอร์ไปตางสถานีวิทยุ FM 104.5 ของวัดฝายหิน ตางวัดฝายหิน FM 104.5 ของวัดฝายหิน มีทั่วโลก ฟังได้ทั่วโลก ฟังได้ทั่วประเทศ ฟังได้ตลอด 24 ชั่วโมง มีรายก๋านดีๆ หื้อญาติโยมฟัง มีพระสงฆ์องค์เจ้า ครูบาอาจ๋ารย์ ผู้มีความฮู้ความอ่าน เป๋นบัณฑิตนักปราชญ์ เอาธรรมะมาอู้หื้อญาติโยมฟัง เพราะฉะนั้นญาติโยมตังหลาย พระสงฆ์องค์เณรบ่มีหยังจะตอบแตนนอกจากธรรมะ อย่างตี้เกยอู้ เรื่องของศีลเหมือนกั๋น เปิ้นตึงบอก ถ้าธรรมะไม่กลับมาโลกาจะวินาศ ถ้าธรรมะไม่กลับมาโลกาจะวินาศ มันวินาศได้อย่างไร ญาติโยมก็หันได้ทุกเมื่อเจื้อวัน หัน อาตมาได้อู้เป๋นบทกลอน ก็เอามาขยายหื้อญาติโยมฟังได้ อย่างน้อยๆ 15-16 ปี๋ ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้าง ทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน คนเฮาทุกเมื่อเจื้อวัน เพราะขาดศีลขาดธรรมกั๋นตังนั้น ขาดศีล ญาติโยมลองกึ๊ดก่อเต๊อะ ศีลเป๋นรากฐานขั้นแรก เบื้องต้น ตี้จะปาคนหื้อหัน ป๊นจากก๋านเวียนว่ายต๋ายเกิด บ่ฮู้จักถือศีล เฮาก็ทำผิดกั๋น นักหนาปะป้าน บ่ถือศีล เหมือนมีรายฮับ บ่มีรายจ่าย เหมือนมีรายฮับ บ่ปอกับรายจ่าย เพราะฉะนั้นต้องถือศีล เอาศีลมาเป๋นกรอบบังคับ หื้อทำความผิดกั๋นน้อยลง อย่างน้อยๆ ก็ญาติโยมลองกึ๊ดก่อ เพราะคนเฮาบ่มีศีล เถิงได้ทำบาปทำกรรมกั๋น ทำผิดกั๋น ผิดตางโลก ผิดตางธรรม บ่ว่าใผ ญาติโยมตังหลาย บำเพ็ญในสายใด ล้วนแต่จะต้องรอบคอบ ระวังฮักษาศีล ทั้งก๋ายวาจาใจ๋บริสุทธิ์ เฮาบำเพ็ญปฏิปทา องค์พระสัมมาสัมพุทธเจ้า ก็จะต้องระวังแม้กระทั่งสิ่งละเอียดเล็กๆ น้อยๆ ถ้าบ่อย่างอั้น ทุกขณะตี้เกิดความกึ๊ด จิตสำนึกของเฮาก็จะบ่บริสุทธิ์ ธรรมะปฏิบัติ มันมีหลายแนวตาง ญาติโยมหุ้นส่วนธรรมตังหลาย ก็เหมือนกั๋น เหมือนกั๋น เหมือนกั๋นนะ คือก๋านถือศีล บ่ว่าจะเป๋นนิกายใดๆ ก็จ้าง บ่ว่าจะเป๋นศาสนาใดก็จ้าง จะเป๋นธรรมะปฏิบัติตวยกั๋นอย่างแน่นอน เพราะฉะนั้นญาติโยมตังหลาย วันนี้จะอู้เรื่องของศีลสักหน้อย ญาติโยมก็บ่ต้องมาจ่ม เอาแหมแล้ว อู้เรื่องศีลแหมแล้ว แต่ว่ากับตุ๊เจ้านี่อู้ วันนี้กับตุ๊เจ้านี่อู้ วันนี้เณรน้อยมาอู้แหมละ ก็ต้องย้ำกั๋นนะครับ ญาติโยมตังหลาย ฟังบ่อยๆ เฮาก็จะได้เข้าใจ๋ แก๋งโฮะแต่ละวัด เหมือนกั๋น จื้อมันแม่น ลาบจิ๊นจื้อมันแม่น แต่เครื่องปรุงต่างกั๋นก็มี ลาบแป้ ลาบลำปาง ลาบเจียงใหม่ รสชาติต่างกั๋น หื้อเข้าใจ๋ตี้จะอู้ บ่ใจ้หื้อฮักษาเพียงปณิธาน บ่ใจ้ฮักษาเพียงแค่จื้อ ถ้าเอาแต่ท่องทุกวันทุกวัน ท่องแบบนกแก้วนกขุนทอง แต่บ่ตัดตั๋ว ต้นคิด บ่ตัดรากเหง้าของความผิดบาป หลายๆ สิ่งหลายๆ อย่าง ก็จะเข้าข่าย เหมือนกับเฮาแทะหญ้า บ่เอาราก บ่เอาเหง้ามันออก หญ้ามันก็ออกนักแหม ลมปั๊ดมาเมื่อใด มันก็ ลมปั๊ดฝนตกมาเมื่อใด แตกยอดออกมาใหม่แหม เพราะฉะนั้นรากเหง้าของความผิด ความเป๋นบาป จะต้องตัดขาด หดรากถอนโคน ถอนหื้อมันสิ้นไปอย่างมันเด็ดขาด ญาติโยมตังหลาย อริยวิสัยในตั๋วของหลายๆ คน เถิงจะเจริญไว ปัญญาของเฮาก็จะได้เบิกบานแจ่มใส เพราะฉะนั้นญาติโยมตังหลายเอ๋ย ศีล สมาธิ ปัญญา ศีลนำมาก่อน ก๋านได้เข้าปะในวิถีธรรมหนตางของโดยตรงในยุคสุดท้าย เนื่องจากรากฐานเราเวนยสัตว์ค่อนข้างหยาบ บ่ค่อยจะอาจจะหันจิตเดิมแต๊ของตั๋วทันที ทุกคนญาติโยมตังหลายในสังคมถือศีล บ้านเมืองบ่ต้องมีสถานีตำรวจ บ่มีโรงศาล บ่ต้องไปใจ๊กฎหมายควบคุม แต่เฮาทุกเมื่อเช้าวัน แม้กระทั่งในโรงพัก ในทุกหน่วยงาน ในวัด ในวา ในหยังต่างๆ ก็ยังมีก๋านตี๋รันฟันแตงฆ่ากิ๋นกั๋นต๋าย หันก็บ่กี่วันตี้ผ่านมา ในโรงพักแต๊ๆ ยังปากั๋นว่าก่อก๋านทะเลาะวิวาท เพราะหยัง เพราะคนบ่กั๋ว บ่กั๋วหลายๆ สิ่งหลายๆ อย่าง บ่กั๋วก็แม้กระทั่งกฎหมาย สร้างความเดือดร้อนหื้อกับตั๋วเก่า หื้อกับญาติปี้น้อง มีเรื่องอู้หื้อญาติโยมฟังว่า สมัยครั้งพุทธกาล ในก๋านยกจิต ยกจิตหื้อมันดี ก๋านยกจิตหื้อมันดีมันเป๋นใด ยกจิตหื้อมันสูง ยกจิตหื้อมันสูงอย่างใด สมัยครั้งพุทธกาล ญาติโยมตังหลาย มีภิกษุ มีภิกษุณี ซึ่งเป๋นแม่ของกุมารกัสสปะ บวชในสำนักภิกษุณี ซึ่งเป๋นลูกศิษย์ของพระเทวทัต ก่อนบวช ญาติโยมตังหลาย นางได้หมั้นกับสามี แต่บ่ฮู้ตั๋วเก่าว่าตั๋วเก่าท้อง เมื่อบวชแล้วท้องขึ้น ใหญ่ขึ้นมา อาจ๋ารย์ก็เลยนำนางไปหาพระเทวทัต พระเทวทัตก็เลยยับนางหื้อลาสิกขา นางบ่ยอม นางบ่ยอม อู้ยืนยันว่า ตั๋วเปิ้นน่ะบวชอยู่ บวชเพื่ออุทิศศาสนา บวชอุทิศศาสนาพระพุทธเจ้า บวชอุทิศแล้ว บ่ได้บวชอุทิศตั๋วเพื่อพระเทวทัต หมายความว่าใด หมายความว่าพระเทวทัตน่ะมีสิทธิ์มาไล่นางหื้อสึก นางเลยบ่ยอมสึก ขอบวชอุทิศหื้อพระศาสนาสืบไป ในตี้สุดญาติโยมตังหลาย พระพุทธเจ้าเลยตั้งคณะกรรมการ เพื่อไต่สวนความจริง โดยมีพระอุบาลีเป๋นประธาน พระเจ้าปเสนทิโกศล นายอนาถบิณฑิกเศรษฐี รวมไปเถิงนางวิสาขาเป๋นกรรมการ สมัยนั้นก็มีกรรมการแล้วเนาะ ความจริงปรากฏว่านางตั้งท้อง หรือว่าหมั้นน่ะ ตั้งแต่ก่อนบวช นางยังยืนยัน นั่งยันยอน ยืนยันเป๋นมั่นเป๋นเหมาะว่า บวชอุทิศเพื่อพระพุทธศาสนาของพระพุทธเจ้า นางเลยสมัครใจ๋บ่สึก เมื่อครบกำหนด ญาติโยมตังหลาย กำหนดเกิด กับลูกของเปิ้นก็เป๋นป้อจาย พระเจ้าปเสนทิโกศลนำเอาไปเลี้ยง เศรษฐีคนนี้นะ เจ้าปเสนทิโกศลเนี่ยนะ นำเอาไปเลี้ยง ตั้งจื้อกุมารกัสสปะ เลี้ยงไปเลี้ยงมาจ๋นได้สำเร็จเป๋นพระอรหันต์ ตึงแม่ตึงลูก พระกุมารกัสสปะลูกจาย ได้ฮับเอกตะคัตตะ เป๋นเลิศ ด้านแสดงธรรมวิจิตร แสดงธรรมวิจิตร จ๋นจาวพุทธ ตังพระตังโยม เมื่อยกจิตอุทิศพระศาสนา มักบ่หวั่นไหวในโลกธรรม ทำหน้าตี้แห่งตั๋วหื้อสมบูรณ์ ก๊ำจูนพระพุทธศาสนาในฐานะแห่งของตั๋วตั๋ว เพราะฉะนั้นญาติโยมหุ้นส่วนธรรมตังหลาย ทำไมนางถึงมีลูกก่อนบวช และบวชแล้ว พอลูกเกิดขึ้นมา จื้อกัสสปะ จ๋นสำเร็จเป๋นพระอรหันต์ ได้ดวงต๋าหันธรรม นี่เปิ้นบอกว่าเข้าเถิงธรรมะ เข้าเถิงธรรมะ ก๋านเข้าเถิงธรรมะนั้น ญาติโยมหุ้นส่วนธรรม เฮาจะเข้าเถิงกั๋นอย่างใด เปิ้นถึงบอก ในก๋านเข้าเถิงธรรมะนั้นมีสองวิธี นี่ครูบาอาจ๋ารย์เปิ้นว่าไว้ เข้าเถิงอย่างจ๊าๆ เข้าเถิงอย่างจ๊า แล้วก็เข้าเถิงอย่างลัดๆ ก็มีเหมือนกั๋น ก๋านเข้าเถิงธรรมะอย่างจ๊าๆ ก็หมายความว่าก้าวเตียวไปต๋ามเส้นตางตี้เปิ้นวางไว้หื้อเฮาได้เตียว ชี้หื้อเฮาเตียวนั้น มีหยังพ่อง มีเส้นตางตี้หื้อเตียวอยู่สามตาง สามเส้น นั่นคือศีล สมาธิ ปัญญา ศีล สมาธิ ปัญญาเป๋นตางเดิน เป๋นมรรคตี้พระพุทธเจ้า ชี้ไว้หื้อเฮาเดิน เฮาก็เดินไปต๋ามตาง สามอย่างเนี่ย สามเส้นเนี่ย โดยลำดับขั้นไป คือเริ่มต้นก็เดินไปในขั้นของศีลเนี่ยก่อน เปิ้นฮ้องว่าปฏิบัติในส่วนของศีล แต่ว่าก๋านปฏิบัติในส่วนศีลนั้น ต้องมีปัญญาตวย ต้องมีปัญญาตวยเป๋นพื้นฐาน ถ้าบ่มีปัญญาเป๋นพื้นฐาน ศีลก็จะง่อนแง่น ง่อนแง่น คลอนแคลนไป ปัญญาตี้ใจ๊เป๋นพื้นฐานในก๋านปฏิบัตินั้น เปิ้นฮ้องว่าปัญญาตั๋วเหตุ เมื่อเถิงตี้สุด ก็เกิดปัญญาตั๋วผล ซึ่งเฮาฮ้องกั๋นง่ายๆ ว่าศีล สมาธิ ปัญญา ปัญญาตั๋วหลังเนี่ยเป๋นปัญญาตั๋วผล เกิดขึ้นจากปัญญาตั๋วเหตุก่อน ปัญญาตั๋วเหตุนั้นก็คือปัญญาตั๋วตี้ใจ๊ในก๋านพิจารณาของศีล ฮู้ว่าศีลคืออะหยัง บางคนจ่ม ต๊องมันจะตันยังขา เฮาจะปฏิบัติกั๋นอย่างใด ปฏิบัติแล้วจะเกิดอะหยังขึ้นในจีวิตของจิต ในจิตใจ๋ของเฮา ก๋านใจ๊ปัญญาอย่างนี้เป๋นเรื่องจ๋ำเป๋นตี้จะต้องกระทำก่อน ถ้าบ่กระทำอย่างนี้ ก็เป๋นคนงมงาย ถือศีลบ่ฮู้จักศีล ถือศีลก็บ่ฮู้จักประโยชน์ของศีล ถือศีลโดยบ่ฮู้ว่าถือกั๋นไปหยัง เปิ้นว่าปาณาติปาตาเว เฮาก็ว่าไปต๋ามนั้น ทุกครั้งญาติโยมตังหลาย ตี้เฮามีก๋านทำบุญสุนตาน หรือว่าก๋านไหว้พระสวดมนต์อยู่ตี้บ้าน เฮาต้องอาราธนาศีลเหียก่อน นั่นคือสัญญาเหียก่อน ว่าเขาจะต้องถือศีล อย่าหื้อมันเป๋นแค่พิธี เวลาฮับศีลแล้วบ่ฮู้จะวางไว้ตี้ไหน ก๋านใจ๊ปัญญานี่เป๋นเรื่องจ๋ำเป๋นตี้จะต้องทำกั๋นก่อน ถ้าบ่ทำอย่างนี้ก็เป๋นคนงมงายอย่างตี้บอก ถือศีลบ่ฮู้จักเรื่องของประโยชน์ของศีล ถือศีลโดยบ่ฮู้ว่าถือกั๋นไปทำไม ถือไปต๋ามกระแสเรื่อง เวลาฮับศีลก็ไปฮับกั๋นไป หันหลายตี้หลายแห่ง ญาติโยมตังหลาย ตุ๊เจ้านั่งเตศน์ธรรมอยู่บน ปันศีลอยู่บนธรรมาสน์ ตังหลังนั่ง ตั้งวงเหล้าวงไฮโลกั๋น หันบ่อยๆ ในโฮงครัว แม่ครัวก็ตั้งวงเหล้าวงไฮโลกั๋น นี่อู้เถิงยุคก่อนสมัยก่อน เพราะยุคนี้สมัยนี้บ่ค่อยหันละ เพราะหยัง กฎหมายเปิ้นห้าม กฎหมายเปิ้นห้าม ห้ามหลายๆ อย่าง เพราะฉะนั้น เวลาฮับแล้ว บ่ฮู้จะวางไว้ตั๊ดไหน บ่ฮู้จะฮักษามันอย่างใด แล้วศีลมันจะอยู่กับเฮาอย่างใด ผลตี้สุดศีลก็หนีเฮาไป ปุ้น ปิ๊กไปหาตุ๊เจ้าเนี่ย เฮาบ่ฮู้ เฮาบ่ฮู้ เฮาก็อยู่อย่างคนบ่มีศีลต่อไป ก๋านถือศีลนั้นก็คือก๋านฮับเอาไป เอาข้อวัตรปฏิบัติไป ข้อวัตรปฏิบัติไป เพราะก๋านฮับศีลก็คือก๋านอู้สัญญากับคนบ่ฮู้ศีล ว่าเฮาจะเป๋นผู้ถือศีล อย่างนี้ก็จื้อว่าก๋านฮับ ฮับแล้วก็ต้องถือ ต้องกำไว้เป๋น เหมือนกับเฮาไปฮับสิ่งของจากใผ เปิ้นหื้อเฮาฮับ เฮาก็ฮับ ต้องฮับแล้วก็ต้องกำไว้ ก๋านถือศีลนั้น ถือไว้อย่างใด ก็ถือไว้ตี้ใจ๋ของเฮานั่นเอง ญาติโยมตังหลาย คืออยู่ในใจ๋ อยู่ในใจ๋อย่างใดอย่าง ใจ๋อย่างใดเป๋นตั๋วศีล ใจ๋เป๋นตี้ตั้งแห่ง ใจ๋ตี้มีความตั้งใจ๋ว่าจะงดเว้น นั่นแหละเป๋นตั๋วศีล เปิ้นฮ้องว่าเจตนา พุทธเจ้าเปิ้นอู้ว่า เจตนาหัง ภิกขเว วทามิ ดูก่อนภิกษุตังหลาย เฮากล่าวว่าเจตนานั่นแหละเป๋นตั๋วศีล เจตนาก็คือก๋านตั้งใจ๋ตี้จะงดเว้น ก๋านงดเว้น เปิ้นฮ้องว่าวิรัติ วิรัติเจตนา งดเว้นอะหยัง เช่น ฮับศีลห้าข้อ เฮาก็มีความตั้งใจ๋งดเว้น บ่ฆ่าสัตว์ บ่เบียดเบียนใผ ตั้งใจ๋งดเว้น บ่ถือเอาสิ่งของของใผ ตั้งใจ๋งดเว้น บ่ประพฤติผิดล่วงเกินของฮักของชอบของใผ อันนี้อู้ลำบาก ญาติโยมตังหลาย หันอยู่ทุกเมื่อเช้าวัน เป๋นข่าว เป๋นข่าว รองเท้าเน่า บ่ใจ้รองเท้าฉัน หนีไปตวยจู๊เหีย สะปะ ก่อก๋านวิวาท ฆ่ากั๋นต๋ายก็เพราะเรื่องหมู่เนี้ย ตึงวัน อ่านข่าว เบียดเบียนเอาของคนอื่นมา ก็หัน โทรศัพท์คอลเซ็นเตอร์ โทรศัพท์อู้จุหลอกลวงกั๋น สะปะ แม้กระทั่งส่งของบ่ตรงปก ก็หัน คนบ่ซื่อบ่ใส เจ้าหน้าตี้บ้านเมืองเปิ้นก็ประกาศ อาตมาก็ประกาศ หลอกลวงแบบนั้นแบบนี้ ผ่อทีวี ผ่อข่าวบ่ผ่อ หลายสิ่งหลายอย่าง ญาติโยมตังหลาย บางทีอู้ไทยยังบ่ชัดเตื้อ โทรไปทวงแถวหัวตำรวจปู๊น หาว่ากู้เงินอย่างนั้นอย่างนี้ บ่าเดี่ยวซ้ำยิ่ง ญาติโยมตังหลาย อาตมาได้หันแผ่น คล้ายๆ แบบนามบัตร เงินกู้นะ นามบัตร ต๋ามหน้าโบสถ์นี่ก็มี บ่าเดี่ยวนี้มันว่านไปทั่วเลย นามบัตรนี่นะ กู้เงินด่วน กู้เงินด่วน ร้อยละ 20 นั่นน่ะ หันตึงวัน ตั้งใจ๋งดเว้น ว่าจะบ่อู้โกหกกับใผๆ ตั้งใจ๋งดเว้นว่าจะบ่ดื่มกิ๋นของมึนเมา อันเป๋นตี้ตั้งแห่งความประมาท ว่าอย่างใดอะ ญาติโยม จะเป๋นก๋านกิ๋นก็จ้าง ก๋านดื่ม ก๋านเสพสูบ งดเว้นตังนั้น เพราะสิ่งเหล่านั้นเป๋นสิ่งเสพติดหื้อโต้ษ บ่ได้ประโยชน์กับชีวิตจิตใจ๋ กิ๋นเข้าไปแล้วมีแต่ความวุ่นวาย สร้างความตุ๊กข์ความเดือดร้อนหื้อกับตั๋วเก่า หลายอันหลายอย่าง บางคนก็บอก กิ๋นแล้วมันม่วน กิ๋นแล้วมันม่วน มันบ่ได้ม่วนอย่างเดียว ถ้าเกิดอุบัติเหตุขึ้นมา เดือดร้อนฮ้อนไหม้ ตั้งแต่ตั๋วเก่าขึ้นไป ไปเถิงญาติปี้น้อง ไปจ๋นเถิงโรงเถิงศาล ยังเมื่อบ่กี่ปี๋ตี้ผ่านมา ญาติโยมตังเกิดเต๊อะ มีเศรษฐีต้านนึ่ง ขับรถไปโจนตำรวจ ต๋ายตึงผัวตึงเมีย ละลูกสาวไว้สองคน จ๋นต้องชดใช้หนี้เปิ้น 45 ล้าน อุ้มชูลูกเปิ้นแหม ไปฮับเอาลูกเปิ้นมาฮ่ำมาเฮียนแหม เดือดร้อนฮ้อนไหม้อะ ญาติโยมตังหลาย นี่เปียงแค่กิ๋นเหล้า ทุกครั้ง หันทุกวี่ทุกวัน ก๋านกิ๋นเหล้าแล้วฆ่าเปิ้น กิ๋นเหล้าแล้วก็ก๋านสร้างความเดือดร้อนหื้อกับตั๋วเก่าและคนอื่นนักตึงวัน หันตึงวัน เพราะฉะนั้นก๋านตั้งใจ๋งดนั่นแหละ เปิ้นฮ้องว่าตั๋วถือศีล ตั๋วศีล งดไว้ ไว้ตี้ใจ๋ ใจ๋ก็เป๋นศีล ศีลก็เข้าในใจ๋เฮา ใจ๋เฮาเถิงศีล ศีลเถิงใจ๋ ต่างฝ่ายต่างเถิงกั๋น เข้ามาหากั๋นแล้ว อยู่ตวยกั๋น ตราบใดตี้เฮายังมีความตั้งใจ๋ตี้จะงดเว้น เฮาก็ยังมีศีลอยู่ ยังจื้อว่ายังฮักษาศีลอยู่ แต่เมื่อใดตี้เฮาเลิกความตั้งใจ๋ อย่างนี้เฮาว่าบ่มีศีลในใจ๋ จิตใจ๋ขาดศีลไปเหียแล้ว จะอยู่ด้วยความสุขได้อย่างไร เฮาก็จะหันได้ ญาติโยมตังหลาย ทุกเมื่อเช้าวัน ทำไม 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 ทำไมเฮาจึงต้องถือศีล ก็เปื้อทำความเข้าใจ๋ของเฮาหื้อมันดีขึ้น ก็เปื้อทำใจ๋ของเฮาหื้อดีขึ้น หื้องดงามขึ้น หื้อประณีตขึ้น จิตใจ๋คนตี้บ่มีศีลมันหยาบกระด้าง มีแต่ความโหดเหี้ยมดุร้าย เถิงบทจะฆ่าก็ฆ่า เถิงบทจะลักก็ลัก เถิงบทจะล่วงเกินก็จะล่วงเกินกั๋น เถิงบทจะอู้กำหยาบ อู้โกหก อู้ออกไป บ่มีอะหยังเป๋นหลักเป๋นเก๋ณฑ์ เถิงบทจะกิ๋นเหล้าเมายาก็กิ๋นเข้าไป อย่างเนี้ยเปิ้นฮ้องว่าผู้บ่มีหลักเก๋ณฑ์ ทำอะหยังทำไปด้วยความอยาก ความปรารถนา บ่มีความสำนึก ก๋านทำนั้นจะเป๋นก๋านเสียหายกับตั๋วเก่า กับคนอื่น บ่มีธรรมะประจ๋ำจิต จะประจ๋ำใจ๋ เป๋นพื้นฐานขั้นแรก เปิ้นฮ้องว่าเป๋นคนบ่มีศีล ญาติโยมตังหลาย คนบ่มีศีลก็อยู่ด้วยความตุ๊กข์ความเดือดร้อน เปิ้นตึงบอก ต้านพระครูธรรมนูญสังฆบริหาร ธรรมมูล ธรรมกุโณ วัดสันทรายหลวง เปิ้นว่าประจ๋ำ สังฆาจะสะสวย ต้องหมั่นขัดสี คนจะดีต้องหมั่นฟังเทศน์ อยากเป๋นคนวิเศษต้องสร้างเหตุความดี ศีลก็คือคนดี ถ้ามีศีล อยู่สบาย คนมีศีล คนบ่มีศีลอยู่ด้วยความตุ๊กข์ความเดือดร้อน แต่ว่าเป๋นคนดี คนดีมีศีล เป๋นคนมีศีลก็อยู่สบาย เพราะฉะนั้นเวลาพระเปิ้นหื้อศีลแล้ว เปิ้นตึงอู้ท้ายๆ สรุปท้ายหื้อฟังว่า สีเลนะสุคะติงยันติ จะได้ความสุขกับเพราะศีล นั่นเนาะ สีเลนะโภคะสัมปทา จะได้โภคทรัพย์กับเพราะศีล สีเลนะนิพพุติงยันติ มันจะบรรลุนิพพานกับเพราะศีล ตัสมาสีลังวิโสธะเย เพราะฉะนั้นก๋านขอฮักษาศีลหื้อบริสุทธิ์ไว้เต๊อะ ในโลกนี้อยู่ได้ด้วยศีล อยู่ได้ด้วยศีล ศีลหื้อความสุขกับเฮา จ๋นเฒ่าจ๋นแก่ ศีลทำหื้อเกิดยศ จื้อเสียง ขึ้นไปในชีวิตของสังคม ศีลทำหื้อเกิดยศจื้อเสียงขึ้นในชีวิตในสังคม ญาติโยมก่ำลังกึ๊ดกั๋น เลือกตั้ง ก๋านเลือกตั้งบ่ว่าจะเป๋นเลือกตั้งหัวหน้าห้องกา เลือกตั้งผู้ใหญ่บ้านกา ก๋ำนันกา อบต. กา สท. กา อบต. สท. บ่ว่าจะเป๋น สก. สส. เฮาเลือกเอาคนตี้มีศีลปู้นเนาะ คนมีศีลเปิ้นก็ฮัก เปิ้นก็ชอบ อู้อย่างใดอย่างอั้น เปิ้นมาคอยฮับใจ๊ประชาชน เปิ้นอู้แล้ว บ่ได้มา เปิ้นบ่ได้มาสร้างวิมานหื้อเฮา เปิ้นทำจริง เต้าแต่อดีตตี้ผ่านมา ก็หันกั๋นอยู่กู้เมื่อเจ๊าวัน เพราะคนมีศีล เฮาเถิงเลือกเปิ้นขึ้นไป แต่ถ้าหากว่าทั้งศีล เฮาทั้งศีลว่า ละศีลเมื่อใด ความวุ่นวายก็จะเกิดขึ้นในสังคมเมื่อนั้น อันนี้เป๋นหลักสำคัญตี้เฮาควรจะระลึกนึกเถิงไว้ในใจ๋ตลอดไป อย่าอยู่โดยปราศจากศีล ควรอยู่โดยมีศีลเป๋นหลักไว้ จะเกิดความสุขหวานบานใจ๋ จะได้สมปรารถนา เมื่อมีศีลเฮาก็ต้องมีธรรมะ กู้กั๋นกับศีลตวย เพื่อจะได้อยู่ตวยกั๋น ศีลกับธรรมะ ญาติโยมตังหลาย มันเหมือนกั๋น ถ้าอู้นะ ศีลเป๋นเรื่องละ ธรรมะเป๋นเรื่องเจริญ เมื่อละแล้วก็เจริญ เหมือนเฮาขุดดิน แล้วปลูกพืชพันธุ์ธัญญาหาร ปลูกต้นไม้ต้นตอก ปลูกลงไป ถ้าขุดดินแล้วบ่ปลูกพืชผักอะหยัง มันก็บ่ได้เรื่องอะหยัง เฮาต้องปลูกพืชผัก ปลูกลงไป จะได้เกิดประโยชน์ เกิดความสุขแก่เฮาต่อไป เหมือนกั๋น ผู้มีศีลแล้วก็ต้องมีธรรมกู้กั๋น ศีลแปลว่าปกติ ศีลแปลว่าเย็นก็ได้ เช่น ถือศีลข้อตี้ 1 งดเว้นจากก๋านฆ่าสัตว์ ต้องมีจิตเมตตาธรรมประจ๋ำใจ๋ ปรารถนาความสุขความเจริญแก่เพื่อนตังหลาย แต่หันได้ตึงเมื่อเจ๊าวันฆ่าลันฟันแตงกั๋น ผ่อหน้ากั๋นก็บ่ได้ก็บ่ได้ ขับรถแซงบ่ได้ก็บ่ได้ บีบแตรดังก็บ่ได้ เถิงกับฆ่ากั๋นต๋าย ขึ้นโรงขึ้นศาล เดือดร้อนฮ้อนไหม้กั๋น หันอยู่ตึงเมื่อเจ๊าวัน รวมทั้งสัตว์เดรัจฉานตวย งดเว้นจากก๋านถือเอาของคนอื่น เฮาต้องเป๋นผู้มีสัมมาอาชีพ สัมมาอาชีพคือมีอาชีพชอบธรรม ทำมาหากิ๋น บ่ใจ้อยู่เฉยๆ ถือศีลข้อตี้ 3 ก็คืองดเว้นจากก๋านประพฤติผิดล่วงเกินของรักของดวงใจ๋ของใผ ของคนอื่นแล้ว ก็ต้องปอใจ๋ในคู่ครองของตั๋ว เมื่องดเว้นจากก๋านอู้โกหกแล้ว ก็ต้องอู้ความจริง อู้กำอ่อนหวาน อู้กำสมานสามัคคี อู้กำตี้ดีตี้มีประโยชน์เนี่ยพ่อง เมื่อเฮางดเว้นจากก๋านดื่มกิ๋นของมึนเมา ตี้มันทำลายสติปัญญาหื้อหมดไป ก็หัดทำตั๋วหื้อมีสติสมบูรณ์ มีปัญญาสมบูรณ์ อย่าทำอะหยังด้วยความเผลอ อย่าทำอะหยังด้วยความเขลา ทำจิตใจ๋หื้อมีสติปัญญาสมบูรณ์แล้วก็จะเอาตั๋วรอดปลอดภัยจากอันตรายหลายสิ่งหลายอย่าง ญาติโยมหุ้นส่วนธรรมตังหลาย ก๋านกึ๊ดในตางตี้ถูกตี้ชอบอย่างอี้ เปิ้นฮ้องว่าเป๋นคนตี้มีศีลธรรมประจ๋ำจิตใจ๋ เมื่อมีศีลธรรมประจ๋ำจิตใจ๋แล้วก็ฮ้องว่าอยู่บนพื้นฐานอันมั่นคง บนบันไดขั้นแรก อย่าหยุดอย่ายั้งเพียงเท่านั้น ต้องก้าวหน้าต่อไป ก้าวหน้าไปสู่รากฐานตี้ยิ่งขึ้นไปกว่าเก่า เพราะฉะนั้นญาติโยม นี่อู้หื้อญาติโยมหุ้นส่วนธรรมฟัง เรื่องนึ่ง มีนักหนาผาบ้าน ตี้จะอู้หื้อญาติโยมฟัง หลายสิ่ง หลายสิ่งหลายอย่าง อย่างเมื่อบ่กี่วันตี้ผ่านมา เฮาก็จะหันได้ว่า เรื่องต่างๆ ตี้มันเกิดขึ้น ตี้มันทำความเดือดร้อนฮ้อนไหม้ หื้อกับหมู่ ตี้เฮาหัน ตี้เฮาหัน เฮาก็จะหันได้ว่า เปิดทีวีมาเมื่อใด เปิดหนังสือพิมพ์เมื่อใด เปิดป้อนในเฟซบุ๊กเมื่อใด เฮาก็จะหันเรื่องฆ่ากั๋นต๋ายหยังต่างๆ มาเนี่ย เฮาก็จะหันได้ มีบางคนเปิ้นบ่ได้กึ๊ด คนเฮานะ ญาติโยมตังหลาย ชีวิตของคนเฮา ต้องเตรียมตั๋ว ต้องเตรียมตั๋ว เพราะหยัง เพราะชีวิตเหมือนกับใบไม้ ต้องกึ๊ดกระเถิง เฮาหันได้อยู่ทุกเมื่อเช้าวัน ตี้ผ่านมา ผู้สร้างความสุขหื้อกับประชาชน เมินนานหลายปี๋ ซึ่งมีนักร้องลูกทุ่ง โดยเฉพาะเป๋นนักร้องแผ่นเสียงทองคำพระราชทาน สองท่านด้วยกั๋น นั่นคือ ศรเพชร ศรสุพรรณ แล้วก็ไวพจน์ เพชรสุพรรณ ไวพจน์ เพชรสุพรรณ เปิ้นได้ดับสังขาร ได้ต๋ายไป เปิ้น โดยตี้ว่าคนเฮาบางคน ญาติโยมนะ บ่เกยเตรียมตั๋ว ขอเตรียมตั๋ว มานึกเถิงครูบาอาจ๋ารย์หลายท่านด้วยกั๋น ตี้บ่ได้เตรียมตั๋วก่อนต๋าย อาตมาขอยก หลวงป้อปัญญา เปิ้นอู้ไว้ เปิ้นแนะนำวิธีเตรียมตั๋ว เตรียมใจ๋ไว้ ก่อนจะเถิงคราวตี้จะต้องสูญเสียสิ่งอันเป๋นตี้ฮักไป ดับสังขาร ประเพณี ปริศนาธรรม พิธีกรรม และพิธีทำหื้อถูกต้องครบถ้วนในงานศพ อู้กั๋นอี้ ตั๊ดตาเปิ้นเป๋นดีใค่หัว ตั๊ดตาตั๋วเป๋นดีใค่ไห้ เรื่องนี้เรื่องนึ่ง เฮาก็จะหันได้ เหลือไว้ซึ่งคุณงามความดีเท่านั้นเอง อย่างเช่น ไวพจน์ เพชรสุพรรณ ศรเพชร ศรสุพรรณ นักร้องดังๆ ตี้เถิงแก่กรรมไป เฮาหันอยู่ เหลือแต่คุณงามความดี โดยตี้ต๋อนตี้เปิ้นได้บรรยายธรรมะไว้นะ หลวงป้อปัญญานะ เปิ้นอู้ว่าชีวิตเหมือนกับใบไม้ วัดป่าแดงก็เหมือนกั๋น ญาติโยมตังหลาย ถ้าหากมีก๋านตั้งศพบำเพ็ญกุศล จะมีก๋านสวดพระอภิธรรมเพียงรอบเดียว จบเดียว จากนั้นก็จะเป๋นก๋านบรรยายธรรมะกับญาติโยมฟังในงาน เพื่อหื้อคนมาฟังในงานนั้นมีสิ่งตี้เป๋นกุศลปิ๊กไปบ้าน ต๋ามสมควรแก่ฐานะ ทุกครั้งญาติโยมตังหลาย อาตมาได้ฟัง เอาเทปเก่าของหลวงพ่อปัญญามาฟัง ทุกครั้งเปิ้นบรรยายธรรมะหื้อญาติโยมฟังในงาน ตึงวันนี้ก็ฟังต้านพระครูเจ้าอาวาสเปิ้นบรรยายธรรมะ เปื้อหื้อคนในงานได้สิ่งตี้เป๋นประโยชน์ปิ๊กไป ญาติโยมตังหลาย หลวงพ่อเปิ้นมักจะบรรยายว่า วันนี้ญาติโยมตังหลายมาประชุมกั๋นตี้นี่ ก็เปื้อไว้อาลัยแก่บุคคลผู้นึ่ง ซึ่งเถิงแก่กรรมไปแล้ว ร่างกายของเฮานั้นเมื่อเถิงแก่ชราเต็มตี้แล้ว ก็เหมือนกับใบไม้ เฮาเดินมาในวัดในช่วงเนี้ยจะหันว่าบนถนนหรือบนลานโบสถ์ มีใบไม้แห้งเต็มไปหมด นั่นเป๋นเครื่องแสดงหื้อเฮาหันว่าชีวิตของคนเฮามันก็เหมือนกั๋น เหมือนกับใบไม้ เริ่มต้นด้วยแตกใบอ่อน แตกใบอ่อน แล้วก็เป๋นใบแก่ แล้วก็ใบแก่เป๋นใบเหลือง แล้วก็ในตี้สุดก็หล่นร่วง หลุดจากขั้ว กระจุยกระจายเต็มปื๊น อาตมานะกวาดกับดอกอ่อน จ๋นไม้กวาดนี่หลาย พังไปหลายอัน กวาดไปก็ปวดแขนไป ออกก๋ำลังไป อาตมาขึ้นไปบนวัด ต้านพระครูเจ้าอาวาส 71 แล้ว เปิ้นก็ยังกวาด เปิ้นยังพิจารณา กวาดไปก็ก๋องไป เก็บไปกอบไป ไปไว้ตี้ต๋ามต้นไม้เป๋นปุ๋ยต่อไปแหม เพราะฉะนั้นญาติโยม ชีวิตของเฮาก็เป๋นอย่างอั้น ตั้งแต่เริ่มต้นปฏิสนธิในต๊องแม่ แล้วก็ค่อยๆ เจริญใหญ่หน้ากล้าบานขึ้นต๋ามลำดับ 10 เดือนหรือ 9 เดือนก็ออกจากต๊องแม่มาผ่อโลก มืนต๋าผ่อโลก พอมืนต๋าก็ไห้ ก๋านไห้นั้นเป๋นก๋านแสดงอยู่ในตั๋วแล้วว่า โลกนี้มันบ่สบาย โลกนี้มันมีความตุ๊กข์ มีความเดือดร้อน บ่มีหรอกญาติโยมตังหลาย เกิดจากต๊องแม่มาใค่หัวค่าขา ฮ้องเพลงเว่เว่เว่ บ่ใจ้ มี เพราะฉะนั้น ละอ่อนแรกเกิดทุกคนจะไห้ ก๋านไห้นั้นก็เป๋นก๋านประกาศเฮาฮู้ได้ว่าชีวิตเป๋นตุ๊กข์ ชีวิตมันเป๋นตุ๊กข์ กรรมตะกุยนั้นได้ไงวะ แล้วก็เกิดความตุ๊กข์จริงๆ สุขนั้นมันมีน้อย สุขนั้นมันมีน้อย เป๋นละอ่อนแล้วก็เจริญเติบโตขึ้นต๋ามลำดับ จนกระทั่งเป๋นหนุ่มเป๋นสาว เป๋นคนใหญ่เต็มตั๋ว แล้วผลตี้สุดก็แก่ชรา แตกดับไปต๋ามสังขารร่างก๋าย ต๋ายไปแล้วไปไหน ต๋ายแล้วไปไหน บ่ต้องไปสนใจ๋มัน แต่สนใจ๋ปัจจุบันว่าทำตั๋วดีแค่ไหน ทำความดีเหียในขณะเนี้ย ต๋ายแล้วก็จะไปดีเอง ญาติโยมตังหลาย ครูบาอาจ๋ารย์หลายต้านมรณภาพไป แม้กระทั่งแต่ว่าวันซืนนี้ ดูทีวีได้ข่าว มีนิกาย สังฆมณฑล ประมุขของนิกายเซนทางเวียดนาม เปิ้นได้เถิงแก่กรรมไป อันก็ เพราะฉะนั้นญาติโยมตังหลาย บางทีนะ พระสงฆ์องค์เจ้า เป๋นช่วงเหตุ ต๋อนเนี้ยมีเรื่องข่าวลือนักหนาปะป้านหลายอันหลายอย่าง บางที มีเปิ้นลือกั๋นว่า คนนั้นต๋าย คนนี้ต๋าย ข่าวลือเรื่องต๋ายบ่ใจ้เรื่องอัปมงคล พระพุทธศาสนาบ่ได้ยึดถือว่าเรื่องใดเป๋นมงคลหรือเป๋นอัปมงคล พระศาสนาถือว่าก๋านทำดีเป๋นมงคล ส่วนก๋านทำชั่วเป๋นอัปมงคล ใผจะลือว่าอย่างใด เฮาก็บ่ต้องไปสน เมื่อเถิงเวลาต๋ายก็เป๋นเรื่องธรรมดา บ่ต้องไปกึ๊ดกั๋วต๋ายเลยสักครั้งเดียว ทุกวันญาติโยมตังหลาย อาตมามากึ๊ดในใจ๋ ครูบาอาจ๋ารย์เปิ้นบอก เอาความต๋ายเป๋นอารมณ์ ตื่นเจ๊าขึ้นมายังมีลมหายใจ๋อยู่ เปิดไฟ นั่งฉันน้ำอุ่น เข้าห้องน้ำห้องท่า ยังมีลมหายใจ๋อยู่ ไหว้พระสวดมนต์ ก็ดีใจ๋ละ เพราะหยัง เพราะเรื่องความต๋ายนี่เอง ตี้เป๋นกำถามยอดฮิต หลายๆ คนตี้มีคนถามหลายครั้งหลายเตื้อ ถามกั๋นทุกครั้งตี้มีก๋านโอ้เรื่องพวกนี้ ต๋ามสถานตี้ต่างๆ ต๋ายแล้วไปไหน มีคนถามบ่น้อย ตอบบ่ได้พ่อง บ่ตอบ บ่ตอบหื้อฟังพ่อง บ่ตอบฟังพ่อง ในขณะเดียวกั๋น เปิ้นก็ตอบ ทุกคนตอบ พระสงฆ์องค์เจ้า ครูบาอาจ๋ารย์เปิ้นก็ตอบ ต๋ายแล้ว บ่ต้องกึ๊ดว่าต๋ายแล้วไปป่าจ๊า ต๋ายมา เอ้ย ตวย ป่าจ๊า ตวยมา ด้วยคติธรรมว่าต๋ายแล้วไปไหน บ่ต้องมาสนใจ๋ แต่หื้อสนใจ๋ปัจจุบันว่าทำตั๋วดีแค่ไหน ทำความดี เนี่ย ในขณะนี้ ต๋ายแล้วก็จะไปดีเอง เมื่อเฮาฮู้ว่าเฮาจะต๋าย เฮาควรทำอย่างตี้ว่า บ่หื้อมันเสียชาติตี้เกิดมา เฮาควรจะตั้งกำถามตั๋วเก่าว่า เฮาเกิดมาแล้ว เกิดมาอะหยัง ในชีวิตของก๋านบวช อาตมาได้หัน อาตมาได้หันในงานต่างๆ บ่น้อย เริ่มเป๋นหวัดแหมละ ขออภัยเต๊อะญาติโยมตังหลาย เริ่มเป๋นหวัดแล้ว เอ้ย ขออภัย ขอเวลากำเดียวญาติโยมตังหลาย เนี่ย เป๋นแบบเนี้ย ญาติโยมตังหลาย เดี๋ยวเป๋นหวัด เดี๋ยวเป๋นไอ นึ่งหวัดนึ่งไอ ต้องขออภัย ต้องต่อสู้กั๋นไป คนเฮาต้องอยู่อย่างปาเป๋น อย่าอยู่อย่างปาต๋าย เสื้อผ้า เอ้ย เสื้อผ้าตี้เฮาใส่อยู่ ถ้าบ่ได้ซักเลย ก็จะเหม็นสาบ ร่างก๋ายบ่ได้อาบน้ำก็สกปรก หน้านี้ญาติโยมตังหลาย มีคนบ่น้อยตี้แปะน้ำ ตี้แปะน้ำกั๋น เพราะมันหนาว ร่างก๋ายบ่ได้อาบน้ำมันก็สกปรก มีกลิ่น บ่ค่อยจะดี บ้านเฮือน บ่ได้ปัด บ่ได้กวาด ก็บ่สะอาด ฉันใดร่างก๋ายจิตใจ๋เฮาก็เหมือนกั๋น เฮาก็จะต้องมีก๋านชำระ ชะล้าง เพราะสิ่งสกปรกเกิดขึ้นทุกวินาทีของชีวิต สิ่งตี้เปื้อนก๋าย เป๋นสิ่งตี้สกปรกภายนอก หดด้วยน้ำเหีย ล้างด้วยน้ำเหีย แต่สิ่งตี้เปื้อนใจ๋ มันเป๋นกิเลส ตี้เกิดขึ้นครอบงำจิตใจ๋ ทำหื้อจิตใจ๋ของเฮาเศร้าหมอง เอ้ย ขออภัยเต๊อะ เอ้ย แต่สิ่งตี้เปื้อนใจ๋มันเป๋นกิเลสอย่างตี้บอก ตี้เกิดขึ้นครอบงำจิตใจ๋ ทำหื้อจิตใจ๋เปลี่ยนหน้าต๋าดั้งเดิม ก๋ายเป๋นสกปรก วุ่นวาย เร่าร้อน เป๋นสิ่งตี้เฮาจะต้องขัด ต้องถู เอาสิ่งนั้นออกไป เอ้ย อย่างตี้บอกญาติโยมตังหลายว่า โดยสุขภาพนั้นบ่เต็มร้อย ต้องขออภัย ได้ยินเสียงหวัดเสียงไอ ก็ต้องต่อสู้กั๋นไป ญาติโยมตังหลาย เพราะนี่เป๋นหน้าตี้ตี้ต้องอู้กั๋น ตางศาสนาจัดตั้งระบบไว้ว่า วันพระเป๋นวันชำระสะสาง อย่างตี้บอกต้านพระครูสังฆบริหารธรรมนูญธรรมะของหลวงพ่อว่า สังขารจะสะสวยต้องหมั่นขัดสี คนจะดีต้องหมั่นฟังเทศน์ อยากเป๋นคนวิเศษต้องสร้างเหตุแห่งความดี มันต้องอู้กั๋น เป๋นวันพระ เป๋นวันคนตี้จะได้ใจ๊สติปัญญาพิจารณาตั๋วเก่า ตักเตือนตั๋วเก่า แก้ไขตั๋วเก่า ทุกคนตี้เกิดมาในชีวิต อยู่ในโลกนี้ ควรจะอยู่ด้วยความคิดว่า อยู่เพื่อความดีขึ้น อยู่เพื่อความดีขึ้น อยู่เพื่อความสะอาด อยู่เพื่อความสงบ อยู่เพื่อความสว่าง บ่ใจ้อยู่เพื่อความสกปรก เร่าร้อนวุ่นวาย ถ้าอยู่เพื่อความสกปรก ชีวิตลดค่าลดราคา แก่งแย่งชิงดีชิงเด่นกั๋น จะบ่มีความหมาย บ่มีคุณค่า สมกับตี้เฮาเกิดมาเป๋นผู้เป๋นคน เพราะฉะนั้น เฮาจะต้องมีก๋านชำระสะสางบ่อยๆ ความจริงก็ควรชำระกั๋นทุกวัน สะสางกั๋นทุกวัน แต่บางทีก็ลืมไป เพียงก๋ำหนดไว้ว่า 7 วันเป๋นวันหยุดงานพักผ่อน แล้วก็ควรจะได้ชำระสะสางก๋าย วาจา ใจ๋ของเฮาหื้อสะอาด ปราศจากสิ่งเศร้าหมองใจ๋ ญาติโยมตังหลาย ก๋านเข้ามา หรือว่าก๋านเข้าไป หรือว่าก๋านนั่งฟัง ชำระสะสางจิตใจ๋นั้น เปิ้นฮ้องว่าเข้ามาอยู่เพื่อปฏิบัติธรรม ต๋ามสภาวะ ต๋ามภาษาธรรมะเปิ้นฮ้องว่า เข้าอยู่อุโบสถ อุโบสถแปลว่าก๋านเข้าไปอยู่ ชมกั๋นเข้ามาได้ จะโทรศัพท์มาอู้มาจ๋ากั๋นก็ได้ ก๋านตัง ตึกวันนี้ส่งในตางเมสเซนเจอร์ ตางยูทูบ ตางไลน์ ตางเฟซบุ๊ก ทุกอย่างตี้เป๋นอิเล็กทรอนิกส์ ส่งมาหื้อญาติโยมผ่อฟัง ตี้บ่มีโอกาสได้ฟังกั๋นในต๋อนนี้ เพราะฉะนั้นญาติโยมตังหลายฝากไว้ก่อน ในท้ายรายก๋านวันนี้ก่อนตี้จะนำรายก๋านนี้จากไป หวังใจ๋เป๋นอย่างยิ่งว่าวันนี้ญาติโยมคงได้อะหยังมานักก็น้อย ก็จะเอารายก๋านบุญก๋านกุศล อู้เอิ้นญาติโยมฟังสักเรื่อง ซึ่งตางวัดป่าแดงของเฮา โดยตี้ต้านพระครูเจ้าอาวาส ต้านพระครูโฆษิตปริยัติยาวร เจ้าอาวาสวัดป่าแดง เจ้าคณะตำบลสุเทพ พร้อมตังคณะวิศวกรรม มหาวิทยาลัยเจียงใหม่ มีก๋านก่อร่างห้างแป๋งซ่อมแซมเสนาสนะตี้วัดป่าแดงสำเร็จลุล่วงไปหลายอันหลายอย่าง ต๋อนนี้ก็ยังเหลือกำแปงตี้กั้นขอบหน้าวิหาร และก็บันไดข้างวิหาร บันไดข้างวิหารตี้ตางจะลงไปตางศาลาบำเพ็ญกุศล ยังเหลืออยู่ ก่ำลังจะเริ่มทำใหม่ เพราะฉะนั้นญาติโยมตังหลาย ฝากบอกบุญญาติโยมตังหลาย ก๋ำแปงกั้นนั้นก็เสร็จ ใก้จะเสร็จแล้ว ญาติโยมจะร่วมทำบุญสุนทาน ว่าอิฐหินดินปูนทราย เหล็กก็ดี ไม้ก็ดี โทรศัพท์ไปถามต้านพระครูเจ้าอาวาสได้ เบอร์โทรศัพท์เปิ้นมีอยู่ว่าเบอร์ 081 881 5690 081 881 5690 เอาละ ญาติโยมผู้สนธรรมตังหลาย ขอส่งเสียงนี้ไปยังสถานีวิทยุ กราบขอบพระคุณในน้ำใจ๋ของต้านพระครูสมุห์วิศวะ วรกิจโจ นายสถานี ตี้หื้อความเมตตากรุณาภาพ ได้มีโอกาสฝึกโอกาสหัด ในก๋านน้อมนำอนุรักษ์ธรรมคำสอนของพระสัมมาสัมพุทธเจ้า อู้เอิ้นญาติโยมตังหลายฟัง ก็ขออนุโมทนากราบขอบพระคุณในน้ำใจ๋ ท้ายรายก๋านวันนี้ วันนี้อาจจะเป๋นวันครบรอบวันเกิดของใผของใผคนนึ่ง ขออำนวยพรศรัทธาญาติโยม ขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอญาติโยมอย่าเจ็บอย่าไข้กั๋นเน่อ